งาเลยเช่นอารมณ์ไม่เงาละเห็นที่เราปนเนาะคือที่ป้าม่งเนี่ยคุกี้เรามาปนเนาะเออแต่เนี่ยเทลุยาตัวมีอะไรไหมอะกงเทวิโอเลยด่ะอะไรเนี่ยลอยเนี่ยลอยผิวอ่ะปนเนาะคือส่วนนี้ไอ้นี่แบบตียามาเราไม่เปลี่ยนเดียวตัวมีตียากูมุดเดียวเลยลอยสารเนี่ยเอาไว้เช่นอารมณ์ไม่เป็นไรวะเฮนดี้อ่ะเราคู่ปามงลงเนี่ยบ่เนาะปามงตัวกูเฮนดี้คู่มากงเจนสาบีเทกงเจนนี่เปลี่ยนท่าเลยบ่เนาะเปลี่ยนทีเดียวเทมั้ยพี่ว่าเฮนดี้คุกกี้ตัวนับพี่ว่าพี่สรอกข้างในจะคุกกี้เนี่ยปามงเนี่ย2မျိုးลงมั้ยเนี่ยตะนี่จะอยู่ไม่อยู่อ่ะลูกค้าเนี่ยแหละเดี๋ยวไอ้จังเนี่ยเนี่ยจะเปลี่ยนไปว่ะอ่ะซ่าก็ดีโควิดกาลมันยังปี้เนี่ยบาลุลุลุอ่ะมันไม่ตีกูก็เลยปอนเนาะปี้เนี่ยวันละติยะซ่าลงไลค์ไตควันโนลิซอไลค์อ่ะจ้ะเลยเฉยยังไม่กงปอนเนาะติยะกู2นาที3นาทีแล้วไปเฉยกงปิดတော့เนเน่ดีแท้ปูไปเฉยกงไม่หาซึนซ่าไอ้เฉยมากูกูก็เลยหิ้งฉะตาเลยวานาไปพี่ว่าไอ้โลမျိုးม่งนี่หลุดตาเลยวานาปาอันนี้มาเมียนี่ไปออฟเวนเวไปเว็บเฉยมาโอเคอ่ะอ่ะเสร็จแล้วป่ะเนาะซะพี่ปาม่งนี่หลุดออกมาเก้กมากูเก้กม่งนี่ก็ปาม่งนี่ก็อซมเออเวนเนี่ยแท้เลยยะตะเมียหมั่นตะเมียอกုံแท้พี่ออหลุดอ่ะสรุปอะไรนี่เนี่ยลงเนี่ยลุบผิดว่ะป่ะเนาะอะคือส่วน2ไอ้นี่บาตะแยกมาเราไม่เป็ดเตยโหสมมุติตะแยกกูม่งตะမျိုးเลยหลุดซะเนี่ยอะคือลุบไปหาดิจังเลยนะกูไปแล้วนะหาดิจังอะคือว่าเฮียปาม่งจုံอีซုံးเนี่ยเนี่ยป่ะเนาะปาม่งจုံเนี่ยมาจ้ะတော့ဒါကဒီ bread floor ပါမယ်ปาม่งตีดတ်လောက်ရဲ့bread flour ရဲ့ပြီးွားရင် baking powder ပါမယ် yeast ပါမယ်ပြီးွားရင်နွားနို့ကြက်ဥပြီးတကြာပြီးွားရင်ဟန်ဒီတာထောဘတ်ပေါ့နော်ပြီးတော့စာလီနည်းနည်းရေပြီးတော့ဟန်ဒီကဟိုအနံ့လေးမှုရကြိုက်တော့ဟန်ဒီ vanilla powder လေးရေထည့်ထားရဲ့ဆိုတော့အဲ့ဒါပဲပါလွယ်လွယ်လေးပဲအဲ့ဒီ ingredient တွေအကုန်ထည့်လိုက်ပေါင်းပုံးဖြစ်သွားပြီဒါခုပေါ့နော်အဓိကကတော့ဒါဟန်ဒီရဲ့ဒါတအိမ်ဟန်ဒီခုလုံနေကြတော့ဟိုဟန်ဒီအိမ်မှာစားနေကြ portion ပေါ့နော်ဒါတပန်းစာရရဲ့ portion လုံနေရအာဒီတပန်းစာရရဲ့ portion ကိုကြတော့အာဟန်ဒီကြတော့ချိန်မျိုးပေါ့နော်ကိုကြိုက်လို့ချိန်မျိုးလုပ်လို့ရရဲ့ပြီးွားပြီဆိုရင်တော့ဒီပေါင်မုံကတေချာကိုအာတလက်နဲ့ဆိုရင်အနည်းဆုံး15မိနစ်လောက်နေပေးရတယ်ဒါပေမဲ့ဟန်ဒီကဆက်နေဆိုတော့အာ10မိနစ်လောက်ပဲသူ့ဘာသူဆက်ကိုပေးနေထားလိုက်မယ်ပေါ့နော်အဲ့ဒါကတော့နေပြီးွားရင်တနားထားရမယ်ပြီးွားရင်ဟန်ဒီကအလုံးလေးလုပ်မယ်ကိုကြိုက်တဲ့ပုံစံလေးလုပ်မယ်ပြီးွားရင်ပြင်ပြီးတော့နောက်အာတနားထားရပေါ့နော်ထားပြီးတော့မှအာဗန်မှာ15မိနစ်လောက်ပိတ်လုပ်လိုက်ရင်ပေါင်မုံလေးရလာပြီပေါ့နော်ဆိုတော့အဲ့ဒါကြီးအဆင်စင်လောက်အောင်ပါဟန်ဒီကပေါ့နော်အခုဒီပေါင်မုံနဲ့ကွကီးလောက်မှာပေါ့နော်ကွကီးကတော့သူကအဲ့လိုမျိုးovernight ပေါ့နော်တညအိတ်ထိုင်းပိုကောင်းတယ်ပေါ့နော်ဆိုတော့ဟန်ဒီကကြိုပြီးတော့လှုပ်ထားပါဆိုတော့ MC မရောက်လာခင်ကြိုးလှုပ်ထားမှာမဟုတ် MC ရဒီမှာအကုန်လုံးညအိတ်လိုက်ရမှာဆိုလို့ပေါ့နော်ဟန်ဒီက cookie ကတော့ဘာမှမပါဘူးဒီ two all purpose flour လေးရပြီးွားရင် thaw bag ရပြီးတော့တကြားရပြီးတော့ကြက်ဥရပြီးတော့ဟန်ဒီကနေပြီးတော့ဒီ chocolate chip ပေါ့နော်ဟန်ဒီက chocolate ကြိုက်တော့ chocolate chip လေးထည့်ထားတယ်ထည့်ပြီးတော့ဟန်ဒီနှက်ထားတယ်တို့အခုလောစေမှွေပြီးတော့နှက်ထားရဆိုတော့အဲ့ဒိုရမှာဟန်ဒီဒီကွကီးအခုကဒါရရရနေပြီဆိုပြီးရင်ကွကီးလုံးလေးလောက်ပြီးတော့အဗန်နဲ့ပစ်ထည့်လိုက်အောင်မယ်ဆိုတော့အဲ့ဒါခဏနေလောက်ရမယ်အခုတော့ဒါ bread တို့အရင်ဆုံးနေနေပါဘောနော်ဘာမို့ဒါအခုနောက်ဆုံး top bag ကနောက်ဆုံးမှထည့်ရအဲ့မှာပါမို့ကအရင်ဟိုလက်ကိုပေါ့နော်နေလိုက်တဲ့အချိန်မှာမကတ်တော့မှာစားရရလက်နဲ့နေနေပေပွားကုန်မှန်းလေးပြီးလက်မှာကတ်တာမြမြအိုးထဲမှာကျန်တာနင်းနေဆိုတော့ဟိုအလိုမျိုးအဓိကကိုမကတ်အောင်ဒီ thaw bag ပေါ့နော်ဟိုတော့ thaw bag ကိုကောင်းကောင်းလေးသုံးစေချင်တယ် thaw bag ကအဓိကပဲနောက်ဆုံးထွက်လာတဲ့ result ကလေအဲ့ thaw bag အနံ့လေးရယ် thaw bag ရဲ့အရသာရယ်ရှာပေါ်မှာကျန်ခဲ့တဲ့အရသာလေး thaw bag ကောင်းရင်ကောင်းတယ်လို့ဘာမို့ရဲ့အရသာလေးကကောင်းတယ်ဆိုတော့ဟိုတော့ဒါ thaw bag လေးတခြားထည့်ပြီးတော့เนี่ยที่ว่าไอ้ดาเสร็จแท้ต่อไปป่ะเนาะမမီးစီရမရအောင်ဆိုတော့တေးကြတယ်ဆိုတော့မမီးကဒီလိုမျိုးတွေလောက်อ่ะအနုစိတ်လောက်อ่ะစိတ်ဝင်စားပါတော့เนาะအာဟန်နီထင်တာဟန်နီအဖွားစီရရလို့ထင်တယ်
อะพ่ออะไรมีปลาโมนี่เก่งโมนี่ตัวอะไรโมนี่เราซ่าใจเดียวเนาะสรุปยังไงเนาะสรุปตัวเราจุยอะอะคืออะพ่อเฮนดี้เปียมีเราจุยอะบ่เนาะสรุปตัวที่อะปูบาลาบ่เนาะเฮนดี้อะคือตลอดจ้าบ่เนาะเฮนเชต้าดีโมนี่เราด่าเราเดสรุปดีโมนี่เรามาเฮนดี้อะคือดีปลาโมกางๆเราจะปีปลาโมอะเฮนดี้เปลิงเบรบมาเว้ยปีฟิลลิ่งนี่กูใจได้กูคิดเทวีอะดีปลาหม้ออะเทลผ่าไลน์เทมาชีสดีปีสปิดีจาวดีอะไรมีอะไรเทบิอะไรเดสรอปลาหม้ออะเฮนี่เบสิกปลาหม้อบ่เนาะอะกางๆเราจะเดปีว่าอีเฮนี่คุกกี้เราเดปีว่าอีเฮนี่เค้กหม้อบ่เนาะเค้กอะเฮนี่มันเนี่ยส่วนเฮนี่ช็อกโกแลตเค้กเราเดปีว่าอีเฮนี่วานิลลาเค้กเราเดปีว่าอีข้าจะเฮนี่โอ้มื้อนี้ละซาเป็นเบิร์ธเดย์เค้กบ่เนาะฟรอสติ้งนี่แหละเลยปุ้งนี่พอพี่อะไรเค้กนี่แหละเราคิดเดเป็นคัพเค้กเลยลูกคิดได้บ่เนาะพี่จอเฮนดี้อะคูนอกไปมาเฮนดี้อ่ะดิยูเรียอโชเว้ยบ่เนาะอะไรမျိုးนี่แหละหลุดได้พี่ว่าหิงชั้นซ้าๆใจ้ได้ดูสรเฮนดี้ชั้นข้าวเซยพี่ว่าหิงดิชั้นตากูลงบ่เนาะใจ้หนองตากูลงเนาะอะอันใหญ่ไปอะคูละผัดทุบบ่เนาะผัดทุบซีเจผัดทุบปังผัดทุบเปียวบ่เนาะพี่ว่าหิงเฮนดี้ดิมซัมนี่แหละลูกคิดได้ซ้าเนี่ยติยะตะမျိုးไม่ย้ออ่ะอะไรမျိုးนี่ကိုကိုလေးလာပြီးတော့လုပ်နေတာပေါ့နော်အခုဆိုလဲမမ်မီကိုတော်ဖူးနွေးလုပ်ပေးဖို့လဲဟိုနီအဲစီစဉ်ထားရပေါ့နော်ဘာဖြစ်ဆိုမမ်မီကကြတော့တော်ဖူးနွေးကြိုက်တယ်လုပ်ပေးပါလို့ပြောထားဆိုတော့ဟိုနီအရင်တော့တော်ဖူးနွေးလုပ်နေတင်ဘူးတော့အဲ့ဒါလေးတော့လုပ်ပေးအောင်เนเนลิกูยาไปยาวตาบ่เนาะแล้วเนเปลี่ยนไปแล้วเปลี่ยนไปอ่ะไม่ห่อยปาหม่องตาไม่จั่วตะล่ะอ่ะเฮนดี้คุกกี้โอ้บ่เนาะคุกคุกกี้ตัวเอาทาพี่ตาสุคุกกี้ตัวสั่นจิลามั้ยชิมอ๋ออยู่ล้วยานี่อยู่ล้วยานี่ชัวเฮนดี้ดาเนชิมทานี้เนี่ยดาสนาซอนซาบ่เนาะใช่คุกกี้ตัวไอศกรีมเลยเราจะเลยอ่ะส่วนที่ลูกคุกกี้ตัวไอศกรีมเนี่ยย่อเลยด่าแต่ที่คุกกี้ตัวซาเลยอ่ะโอเคคุกกี้ตัวยาบีคุกกี้ยาบีอะไรนี่ฉันเนี่ยเฮนดี้อ่ะคู่ว่าก่อนเนาะแต่สั้นนิดนึงสักตอนนึงแบบเปลี่ยนท่าไปไหมเฮนดี้อเวนตี้หรอเฮนดี้สั้นนิดนึงถ่ายถ่ายပြီးွားရင်သူ့အာကို15မိနစ်ပြီးထုတ်မယ်ထုတ်ပြီးွားရင်ဟိုနီ10မိနစ်ခိုးတောင်းလုပ်မယ်ပေါ့နော်ဒါပေမဲ့ထုတ်လိုက်တိုင်းဟိနောက်တစ်ဘက်တွင်မယ်ပေါ့နော်အဲ့လိုစီစဉ်ထားတယ်ခုကူကီးရပြီဆိုတော့ထုတ်မယ်ဟုတ်တယ်ဟိုနီအခုဒါဟန်တီးရဲ့soft cookie ပေါ့နော် soft chocolate chip cookie သူကတော့အရင်ကြီးကိုမမိုင်းမို့ပေါ့နော်လုံးဝစားလိုက်တာနဲ့ပတ်သက်သေးပြောရမယ် cookie ပုံစံလေးကိုဟန်ဒီလောက်ထားရယ်ပြီးတော့ဟန်ဒီကြိုက်တဲ့ chocolate chip လေးထည့်ထားတော့ chocolate chip cookie လေးဖြစ်နေပြီပေါ့နော်အခုအနံ့ကအရင်ကောင်းနေပြီဟန်ဒီရဲ့လောက်တာလေးနီလန်းလေးလေးပေါ့နော်ချီရင်းနဲ့အလုံးနဲ့လိုင်းလို့လို့ရမယ်လို့ထင်ပါတယ်အိမ်မှာလောက်ပြီးရောလေးပေါ့နော်ဘယ်လိုမျိုးလေး feedback လေးရှိလဲဆိုတာလည်းဟန်ဒီပြန်ပြောပြပါအောင်နော်
ทันทีนี้เนี่ยเลยบอกเนาะดีคุกโควิดกาล่าเจอมาโกวันนับไปเอลกลีดีพี่ย่อบลูบิอมเลยโกเลิกชินเนียลีฮันดี้อะคุเลิกเนี่ยบอกเนาะฮันดี้เลิกเนี่ยยายมาม่าฮันดี้คุดีเบกกิ้งเลิกดาวันนับไปสวากุกุตีเลยยายปริเดจีย่อบอกเนาะดีโควิดกาล่าเจอมาไปวันนับไปไปเลิกพี่เดบลูมิลีเลิกพี่เดสวาลีเลยบอกเนาะฮันดี้เลยแชร์ให้เราไปบ้างมาพูดเลยสวาฮันดี้ก็เองวันนับจะได้ติดชานี่พี่วายฮันดี้อะเดี๋ยวเนี่ยเดี๋ยวลงว่าจะคุตมิวเนี่ยตมิวมีโยอ่ะบอกเนาะเลิกซาบิโออารมณ์มีตาสู้เลยมีแรงบอกนะฮันดี้เลิกจุ๊บพี่ไปปริเดจีเลยฮันดี้เลิกพี่อะไรอยู่ใจไม่รู้ตัวแต่ตัวใจนี่แต่ไม่รู้ฮันดี้มิวเลยไหมใช่ไหมฮันดี้ที่วิดีโอนี้จีบีด้วยจะทำยังไงจะไหมน้องเลยส่งจีมาตีเอ๊ะตาม